ลูกป่วยแม่ให้การศึกษา การรักษา ลูกโตมาแม่ส่งไปให้เรียนหนังสือ ลูกต้องการตำราแม่หาซื้อ ลูกเปียบหารือจะแม่ยินดี นักศึกษา ท่านผู้เป๋นนักบริหารบ้านเมืองตังหลาย ก็ย่อมจะมีแม่เหมือนกั๋นหมดนะ แม่ผู้บังเกิดเกล้า เกยมองย้อนไปตี้บ้านตั๋วเองหรือไม่ว่า คนนึ่งต้องตุ๊กข์ทรมาน เปื้อหื้อบุญ หื้อลูกสุข ลำบากเปื้อหื้อลูกสบาย ยอมอดเปรี้ยวไว้กิ๋นหวาน อดสารได้ซ้า ก่ำลังนอนเอามือก่ายหน้าผาก รำพึงรำพันว่า โอ้ วันพูกจะกิ๋นอะหยัง วันพูกเฮาจะเอาเงินตี้ไหนหื้อลูกไปโฮงเฮียน เนี่ย ป้อแม่ได้ล่ำละล่ำดับล่ำดาเอาไว้ เฮาต้านตังหลายกึ๊ดหรือไม่เหล่านี้ บางคนเป๋นป้อก๊าพาณิชย์ แต่ทุกคนก็กึ๊ดเปื้ออนาคตลูกเสมอ ป้อแม่บางคนทำงานหนัก นักเรียน นิสิตนักศึกษา จากวันนั้นเถิงวันนี้ เปิ้นจ่ายก้าหื้อยังคำ ก้าฮ่ำก้าเฮียนเฮาไปเต้าใด ก่อนตี้จะบ่มีต้านหื้อเฮาฮักและหื้อเฮาตอบแตน นักปราชญ์บัณฑิตต้านกล่าวเอาไว้ว่า ป้อแม่บ่มีเงินทองจะก๋องหื้อ จุ่งตั้งใจ๋พากเพียรเรียนหนังสือ หาวิชาความรู้เป๋นคู่มือ เพื่อยึดถือเอาไว้ใช้เลี้ยงก๋าย ป้อกับแม่มีแต่ก๋ายจะแก่เฒ่า จะเลี้ยงเจ้าเรื่อยไปนั้นอย่าหมาย ใช้ชีวิตช่วยตนไปจนตาย เจ้าสบายป้อแม่ก็ชื่นใจ อันนี้เป็นต้น เพราะฉะนั้น รักของใครหรือจะแท้เท่าแม่รัก ผูกสมัครสายเลือดไม่เหือดหาย คนอื่นรักยังประจักษ์ว่ารักใคร จิตจืดจางง่ายไม่จีรังดั่งมารดา ยามล้มกลิ้งใครหนอวิ่งเข้ามาช่วย แล้วปลอบด้วยคำหวานกล่อมขวัญให้ พร้อมจูบที่เจ็บชะมัดปัดเป่าไป ผู้นั้นไซร้ที่แท้แม่ฉันเอง ลูกๆ ทั้งหลาย คำว่าแม่ แม่นี้ฟังแล้วรู้สึกอบอุ่นใจ๋ อบอุ่นใจ๋ยิ่งนัก ฟังแล้วฮู้สึกปลอดภัยยิ่งนัก ไพเราะใจ๋ เจ็บจับใจ๋ยิ่งนัก ยากตี้จะหาสิ่งใดมาเปรียบได้ สิ่งใดเล่าไพเราะเสนาะแน่ เสียงแม่ เสียงของแม่ไพเราะเสนาะยิ่ง เสียงแม่ใสไพเราะเสนาะจริง เสียงแม่ยิ่งไพเราะเสนาะนาน ทุกเจ๊าเฮาจะได้ยินคำว่า หิวไหมลูก อร่อยไหมลูก เอาอีกไหมลูก จากปากของแม่เอง ก่อนตี้เฮาจะออกจากบ้านไปเยียะก๋านทำงาน คันผ่อเดินหันหลังหื้อต้านยังมาสั่งว่า แล้วปิ๊กมาหื้อตรงเวลาเน่อลูก อันนี้แสดงว่าแม่ฮักเฮา แม่เป๋นห่วงเฮา บ่อยากจะหื้อเฮาทะเลถลายจากสายต๋า ความฮักของแม่นั้นบริสุทธิ์ยิ่งนัก เป๋นความฮักตี้เกิดจากความจริงใจ๋ สองมือแม่ สองมือจับไถใจ๋แน่วแน่ ตั้งใจ๋แท้เพื่อลูกรักจักสดใส ส่งลูกเรียนเขียนอ่านคิดก๋านไกล เพียงเพื่อให้สมหวังดั่งใจ๋จิน แม้แดดร้อนฝนโปรยแม่โหยแห้ง ถึงสิ้นแรงเหนื่อยกายไม่ถวิล เหงื่อไหลย้อยรินหยดรดแผ่นดิน แม่ยอมสิ้นสละแม้จักตาย เพราะฉะนั้นป้อแม่นั้นถือว่าอดเปรี้ยวกิ๋นหวาน อดสารได้ซ้า ป้อแม่บางคนมีก๋านศึกษาแค่ ป.4 แต่สามารถส่งลูกเฮียนเถิง ม.3 ม.6 ป.ตรี ป.โท ป.เอก บางคนจบเถิงระดับด็อกเตอร์ ป้อแม่ภูมิใจ๋ แม่จะเสียใจ๋มากกว่าเมื่อลูกสุดตี้ฮักเอาความฮู้มาข่มเหงแม่ แม่อู้ผิดก็กึ๊ดว่าแม่หัวโบราณ แม่เป๋นแค่อี่แก่ตกยุค บ่ตันสมัย แต่เกยกึ๊ดหรือไม่ว่าเฮาจบก๋านศึกษา หรือก่ำลังเฮียนไปด้วยความเพลิดเพลิน โดยก๋านใจ๊สตางค์ของป้อของแม่ เหนื่อยขนาดไหน เหงื่อไหลไคลรินลงโรมดินแทบสิ้นใจ๋ ก้มหน้าหาเงินไปเพื่อให้ใครได้อยู่กิ๋น อดทน อดนอน ทนร้อนหนาว อดหวานคาว อดข้าวกิน แม่อดจนหมดสิ้น ให้ลูกกินหมดสิ้นเอยนะ ลูกบางคนทำหน้าตี้เป๋นลากเนาะ ลากป้อลากแม่ไปโฮงเฮียน ไปหื้อปะผู้อำนวยก๋าน ได้ประจานความชั่วของลูก บางทีในชีวิตแม่บ่เกยหันโฮงพัก ก็ลูกก็ลากแม่ไปโฮงพัก เงินทองตี้แม่เก็บไว้หื้อก้าเทอม ต้องเปลี่ยนมาเป๋นค่าไถ่ลูกเหีย บางเตื้อเงินบ่ปอ ต้องเอาไฮ่นา เอาไฮ่ เอานา เอางัว เอาควายไปแลกตังค์มา สุดท้ายก็เป๋นลูกลากลูกแลก น้ำต๋าแม่ น้ำต๋าแม่แทบ แทนตี้จะไหลยินดีเมื่อลูกจบก๋านศึกษา แต่ต้องมาไหลลิน ไหลยินร้ายในเมื่อลูกติดคอก ติดคุก ติดตาราง ติดตี้กักตี้ขัง ลูกไปอยู่ในฮ่องกงหรือในคุก บ่ได้ป่อยอยู่คนเดียว แต่หัวใจ๋ป้อแม่เอาหัวใจ๋แม่ไปตวย ลูกคนใดกระทำกรรมแก่พ่อแม่ สุดเลวแท้ชั่วช้าสิ้นราศี ลูกด่าแม่ตีพ่อ ลูกกาลกิณี ลูกอัปรีย์แม่ช้ำ แม่ทำแม่ช้ำน้ำตาริน น้ำตาไหลรินเมื่อถูกลูกร้าย น้ำตาแม่เป็นสายเมื่อลูกหมิ่น น้ำตาแม่หลั่งลงรดแผ่นดิน แม่ยอมสิ้นสละแม้จักตาย แม่บางคนแม่บ่ได้ไปแอ่ว แม่บ่หื้อไปแอ่ว ขอแม่ไปแอ่วบ่ได้ก็เดินกระทืบเท้า ทืบตี๋น ทืบหอ ทืบเฮือน บุบหอ บุบเฮือนเนาะ หื้อผ่านหน้าแม่ไปแล้วปิดประตู๋ ดังบ้ำเบ้มบ้มบ้ำเนาะ บางคนเถิงกับด่าว่าฮ้าย บางครั้งแม่ก็ต้องหันเข้าหาฝาผนัง ก็นั่งฮำ น้ำหิห้ำไห้ น้ำต๋าย้อย น้ำต๋าปัง บ่หื้อลูกหันเนาะ เปิ้นฮ้องบอกว่าสิ่งต่างๆ เหล่าเนี้ยเป๋นเรื่องตี้คุณลูกตังหลายมักจะทำหื้อป้อแม่ได้เดือดเนื้อฮ้อนใจ๋กั๋นเป๋นส่วนใหญ่ เพราะฉะนั้น หลายคนนะตี้จ๋ำเป๋นจะต้องปรับทัศนคติมาเจื้อฟังกำป้อกำแม่ ป้อแม่ห้ามบ่หื้อไปก็บ่เจื้อฟังกำ นั่งซ้อนท้ายมอเตอร์ไซค์กับเปื้อนไป อันมอเตอร์ไซค์ก็โวยแต๊โวยว่า แม่ดุแม่ด่าสาปแจ้งต่างๆ นานา ขอหื้อรถล้มลงพ่อง ขอหื้อบาดเจ็บพ่อง ในขณะตี้แม่ด่าอยู่นั้นน่ะ ยังบ่ตันป๊นสายต๋า รถมอเตอร์ไซค์ รถตี้มันวิ่งโวยๆ นั่นน่ะ บิ๊กบุงบิ๊กไบค์ บ้ม มันตึงแหลว โคตรเหล็กมันยังแหลว ญาติโยมเอ๋ย แล้วคนจะไปเหลือหยัง ตี้ลูกนั่งอยู่ ถูก อยู่ก็ล้มก๋างตาง ตันใดนั้นเอง แม่เปลี่ยนจากกำด่ามาเป๋นความห่วงใย เจ็บตรงไหนลูก ปวดตรงไหนลูก จากน้ำลายก๋ายเป๋นน้ำต๋า ภาวนาหื้อสิ่งศักดิ์สิทธิ์จ้วยคุ้มครองดูแลหื้อป๊นผองภัย กำตี้แม่อู้ออกไป อู้ไปเพราะว่าความโกรธชั่ววูบ แม้จิตใจ๋แม่หาเป๋นแบบนั้นไม่ เสียงของแม่ไพเราะเสนาะแน่ เสียงของแม่ไพเราะเสนาะยิ่ง เสียงของแม่ใสไพเราะเสนาะจริงๆ เสียงแม่ยิ่งไพเราะเสนาะนาน หลายเตื้อตี้แม่ด่าจ๋นลูกโขด ลูกงอนจ๋นบ่กิ๋นข้าว แม่ก็เป๋นห่วงเหลืออาหารไว้ บางเตื้อแม่ต้องง้อลูก ลูกเหย มากิ๋นข้าวเหียเลย ลูกเหย มากิ๋นข้าวกิ๋นน้ำเหีย ลูกเหย อาบน้ำอาบท่า แม่ทำหื้อได้ลูกทุกอย่าง แม่ก็จะอิ่มก็เหมือนบ่อิ่ม แม่ไม่เคยหิวถ้าลูกยังไม่อิ่ม แม่ไม่เคยง่วงถ้าลูกยังไม่หลับ แม่ไม่เคยหนาวถ้าลูกยังไม่อุ่น และแม่ไม่เคยร้อน ถ้าลูกยังไม่เย็น บางเตื้อลูกแอบหนีไปแอ่ว แม่จะนอนคอยจ๋นกว่าลูกได้ยินเสียงป๊อบแป๊บป๊อบแป๊บ ลูกปิ๊กมาแอ่ว ลูกมาโดยปลอดภัย แม่บ่เกยหลับ แม่จะตื่นอยู่เสมอ แต่ลูกเล่าทำหื้อแม่โกรธแล้วเกยขอโต้ษบ่ บางคนทำหื้อแม่โกรธ หื้อมีความสะใจ๋ ปอใจ๋กับก๋านกระทำอันเลวทรามต่ำช้าของตั๋วเก่า ขอหื้อลูกทุกคนเกิดกึ๊ดใหม่เสียเต๊อะว่า ป้อแม่มีจิตใจ๋เหมือนเฮา มีความฮู้สึกนึกกึ๊ดเหมือนเฮา แต่บ่เป๋นหยังเมื่อป้อแม่อภัยลูกเสมอ ถัดนั้นมาเปิ้นบอกว่า นึกเถิงต๋อนละอ่อน เฮาหันแม่ถือปิ่นโตจะไปวัด ลูกก็ถามแม่ตึงวัน แม่จะไปไหน แม่ตอบอย่างบ่เบื่อ แม่จะไปวัดจ้ะ แม่จะไปวัดลูกเหย แต่เมื่อเฮาใหญ่ขึ้นมา เมื่อแม่แก่ๆ ถามลูกเวลาจะไปหั้นไปนี่ แต่งตั๋วดีๆ ใส่เสื้อใส่ผ้าดีๆ ก่ำลังจะออกไปตางนอก บางคนตะคอกใส่ป้อใส่แม่ ตวาดใส่ป้อใส่แม่ ถามได้ตึงวันแม่เหย บอกแล้วว่าจะไปแอ่ว จะไปบ้านเปื้อน จะไปวันเกิดเปื้อนเนี่ย นึกเถิงตรงไหน เถิงไหนต๋อนละอ่อนแม่ถามเดิมๆ ตึงวันแม่ยังบ่ว่า ก็ยังว่า แม่บ่เกยว่า เออ จะไปวัดก่าลูกเหย ก็ยังมาถามตึงวัน เปิ้นบ่ได้ว่าเฮาสักเตื้อ บางคนเถิงกับอู้ด้วยวาจาตี้หยาบคาย ยุ่งนะ คนเฒ่านี่นะ อย่า ใค่หลับก็ไปหลับ ไอ้แม่เหย อย่าว่าจะนี่ก็มี บางคนแม่อาจจะจู้จี้ขี้บ่นจ๋นน่ารำคาญ หรือบางเตื้อมาฮู้ว่าลูกก่ำลังจะก้าวผิด อารมณ์ตกใจ๋ และหวาดกั๋วภัยสารพัดตี้จะเกิดกับลูก ทำหื้อแม่ขาดสติ อู้จ๋ารุนแรงเสียดแทงหัวใจ๋น้อยๆ ของคุณลูก ยกโต้ษหื้อแม่เต๊อะลูกเหย แม้ว่าลูกจะโตแล้ว แต่ในความฮู้สึกของแม่ ลูกยังเป๋นละอ่อนอยู่ ในสายต๋าของแม่ ความฮู้สึกในครั้งนั้นบ่แตกต่างไปจากวันนี้ แม่ยังฮัก แม่ยังห่วง ผูกพันในตั๋วลูกบ่เสื่อมคลาย เพราะฉะนั้นแม้ว่าความฮักตี้ลูกมีหื้อแม่นั้นน่ะ มันแสนจะจืดจางเหินห่างตึงวันตึงวัน แม่ก็จะพยายามทำใจ๋ เวลาตี้ลูกบ่มีเวลาจะกึ๊ดเถิงแม่ บ่ฮักแม่ บ่เข้าใจ๋แม่ดี ลูกก็ต้องมีเปื้อนๆ ตี้มีคนฮัก ตี้ลูกฮัก เขามีหน้าตี้กิจกรรมต่างๆ มากมาย คือความรับผิดชอบในสังคมของลูก ลูกวุ่นอยู่แต่กับสิ่งใหม่ๆ ก็ตี้ลูกสนใจ๋ จ๋นบางเตื้อแม่ฮู้สึกว่าแม่เป๋นเพียงเศษเหล็กผุๆ เก่าๆ กร่อนๆ ตี้ถูกโยนลงไปในคูข้างถนน เมื่อเถิงวันสำคัญๆ วันเกิดลูกก็จ๋นใจ๋ในหมู่เปื้อนฝูง จ๋นลืมแม่บังเกิดเกล้า แตนตี้จะถามแม่ว่า ต้องก๋านหยังครับแม่ แม่อยากจะกิ๋นอะหยัง แม่ใค่ไปแอ่วไหนพ่อง แต่ลูกกลับไปสนใจ๋แต่เปื้อน เปื้อนต้องก๋านกิ๋นอะหยัง อยากจะดูอะหยัง จะเยียะจะใด สนใจ๋ใส่ใจ๋ ตั้งใจ๋แต๊นะ กับเปื้อนกับฝูง อันนี้ก็เป๋นเรื่องตี้เฮาหันเฮาฮู้กั๋นเป๋นส่วนมาก มีวันกุงวันเกิดเปิ้นก็ว่ากั๋นเป๋นโคงเป๋นกลอนนะ เพราะฉะนั้น แล้วบ่เต้าแต่นั้น วันสำคัญ เทศกาลสำคัญเนาะ ปากั๋นไปซื้อดอกกุลุงกุหลาบ ตี้หั้นตี้นี่ วันใดตี้ว้าเหว่และเงียบเหงา ขอเจ้ากลับคืนมาเถิดหนา แม่คอยรับซับน้ำตา เยียวยารักษาแผลใจ๋ หญิงแก่ๆ คนนี้ยังคอยอยู่ เอ็นดูลูกเสมอเจ้ารู้ไหม ไม่เคยคิดมุ่งร้ายหมายพิษภัย มีแต่ให้กับให้ด้วยใจจริง ลูกทุกคนได้รับไออุ่นจากป้อจากแม่ ได้รับความเมตต๋าเอื้ออาทร ยามฮ้อนยามหนาว ลูกบางคนบ่เกยใส่ใจ๋ แม้จะซื้อเสื้อผ้ากั๋นหนาวหื้อแม่ ยามแม่ป่วยนอนสั่นหนาว พิษไข้ บ่เกยหันผ้าห่ม บ่เกยห่มผ้าหื้อแม่ เอาใจ๋ใส่ดูแลนะ นี่ก็เป๋นเรื่องตี้น่าคิด กิจก๋านตี้แม่ทำค้างๆ อยู่ก็บ่เกยสนใจ๋ หมกมุ่นอยู่ตี้ทีวี เล่นเกมเนาะ กับเปื้อนกับฝูง เล่นของเล่นตี้บ่เป๋นประโยชน์ บางคนก็เอาตี้บ้านตี้จองไปจ๋ำนองจ๋ำนำ เปื้อจะได้ผลประโยชน์ พอเปื้อเปิ้นฮู้ เจ้าของสตางค์ เจ้าของ ตี้หั้นตี้นี่จะมายึด เป๋นตื่น เป๋นแตก เป๋นแตกตื่น มืนต๋ากั๋นขึ้นมาแล้วนะ เพราะฉะนั้น ลูกติดคอกก็เหมือนติดแม่ติดคอก ลูกติดคุกคนเดียว บ่เอาหัวใจ๋ดวงน้อยๆ ของแม่เข้าไปตวย นี่คือลูกบังเกิดเกล้า ลูกเป๋นหน่อเนื้อแห่งตระกูล หยุดเต๊อะลูกๆ ตังหลาย หันปิ๊กมาถนอมน้ำใจ๋แม่กั๋นเต๊อะ ถ้าหากเป๋นไปได้ ถ้าบ่มีแล้วก็เฮาก็จ้วยบ่ได้เนาะ เพราะป้อแม่บ่มีแล้ว ไปบ้านปิ๊กบ้านเก่าแล้วอย่า รักใดเล่าเท่าแน่ รักใดเล่า รักแน่เท่าแม่รัก ผูกสมัครรักมั่นไม่หวั่นไหวเนี่ย ยามลูกขืนแม่ขน ยามลูกขืนแม่ขนตรมหลายเท่า ยามลูกเศร้าแม่โศกวิโยคกว่า ยามลูกหายแม่ห่วงดั่งดวงตา ยามลูกมาแม่หมดลดห่วงใย ลูกบางคนบ่เกยจ้วยก๋านงานป้อแม่ เลิกเฮียนแล้วหัวจ้วยงานกับอู้ปฏิเสธ เสียงคดเสียงแข็งอย่างอั้นอย่างอี้อย่า ก้อยแม่ย่ำจ้างเขาอี้ล่ะ ว่าไปทำนองนั้นทำนองนี้ อันเนี้ยเป๋นเรื่องตี้เฮาต้านตังหลาย ควรจะใส่ใจ๋สนใจ๋ ตั้งใจ๋นำไปเป๋นข้อพินิจพิจารณา ปรับใจ๊ว่าวันนี้ป้อแม่เฮามีอยู่ เฮาก็น่าระลื่นนะ วันใดวันดีถ้าป้อแม่บ่มีแล้ว มันก็จะไปแถมแนวนึ่ง ฉะนั้นพึงตั้งใจ๋นำไปปรับใจ๊ในก๋านดำเนินชีวิตของเฮาต้านตังหลายในฐานะตี้เป๋นชาวพุทธ เกิดมาพบสิ่งตี้ดีตี้งาม โอกาสวันสำคัญสำคัญมาเถิงแล้ว วันตี้ 12 เมษา วันตี้ 12 สิงหาเนาะ เพราะฉะนั้นเฮาก็พยายามปรับใจ๊ในก๋านดำเนินชีวิต เกิดมาเถิงวันนี้แล้ว จะอยู่แถมเต้าใด ในตางบัณฑิตชนคนผู้ฮู้ ต้านก้อนไก๊เอาเป๋นกำกรอนสอนใจ๋ เป๋นเครื่องเตือนจิตสะกิดใจ๋ว่า บัดนี้เฮาอยู่ในวัยไหนแล้ว อายุอานามเฮาไปเถิงวันไหนแล้ว ก็พยายามมองตั๋ว พิจารณาตั๋ว ปรับตั๋ว ในก๋านตี้จะเดินตางชีวิตไปสู่วัยทองเนาะ เปิ้นบอกว่า สวัสดีตึงปี้ตึงน้อง ต้านตี้ฮับฟังค่าวซ้อย ขอเจิญฟังกอยแต่เก๊า จีวิตคนเฮาเวียนวนแต่เล้า มีวัยล่วงเข้าวัยทอง บางคนนั้นผิวพรรณหม่นหมอง ลูกหลานประคอง ขึ้นกองล่องบ้าน บางคนนั้นหนาอู้จ๋าปากต้าน ลูกหลานรำคาญหนีละ จ่มแส้มซ้ำตึงวัน บ่ายเจ๊าบ่ายขวายค่ำ รำพันสะปะ ใผปะเล่าอู้โวยวาย พ่องก็เจื้องจ๊าอู้ก้า ตางขายคาบเข้าแลงงาย บ่หน่ายจ่มซ้ำ แก่ไปทุกที บ่มีใผห้ามอายุอานามแก่แล้ว เมื่อเถิงวัยทอง เฮาต้องเพลิดแผ้ว ทำใจ๋ผ่องแผ้วยามดี เข้าหาธรรมะเลิกละขัดสี สิ่งตี้อัปรีย์หื้อหนีอย่าใก้ ฮักลูกฮักหลานวงวานเหนือใต้ อู้จ๋ากำใดม่วนเพาะ บ่ว่าใผๆ มีใจ๋สงเคราะห์ เลาะสอดเซาะเร่งสร้างตางบุญ ผ่านโลกมากมา ผ่านโลกมานัก จ้วยจักอุดหนุน มีใจ๋กรุณก้ำจุนไปหน้า ใจ๊ประสบก๋ารณ์ยาวนานแก่กล้า หื้อถูกเวลาแน่ไซ้ พักผ่อนร่างก๋าย พักผ่อนร่างก๋าย ผ่อนคลายเอาไว้ ผ่อหื้อเมื่อยไข้โรยรา ทุกวันค่ำเจ๊าอย่าเศร้าโศขา จักจวนกั๋นมา อู้จ๋าปากต้าน พบปะสังสรรค์ปะกั๋นต๋ามบ้าน มีก๋านมีงานม่วนนัก ออกก๋ำลังกั๋นหื้อมันคึกคัก ต๋ามหลักถูกต้องอนามัย เปื้อหื้อแก่จ๊ายืดอายุขัย หมอเปิ้นวิจัยเอาไว้อย่างอี้ เอาไว้อย่างอี้ ก่อนและนายเหย เนี่ย เพราะฉะนั้นอยู่คนเดียวก็ง่อมก็เหงา มีก๋านคบค้าสมาคมกับคนนั้นคนนี้กั๋นเป๋นระยะระยะ อยู่เป๋นประจ๋ำ ก็ถือว่าเป๋นส่วนนึ่ง ตี้นำมาอู้เอิ้นเจริญปอนหื้อบรรดาญาติโยม เนื่องในโอกาสวันแม่แห่งชาติจะมาถึงนี้ เราคิดจะทำดีเพื่อแม่ เพื่อพ่อ แม่ผู้บังเกิดเกล้า แม่ผู้ให้กำเนิดแล้วหรือยัง คิดจะทำบุญหาพ่อหาแม่หรือยัง วันสำคัญสำคัญบางวันบางตี้ก็พ่อแม่บ่มีแล้ว เฮาก็ทำบุญหาเปิ้น จะใส่บาตรกา จะตานขันข้าวกา ทำกับข้าวกับป๋าตี้พ่อชอบแม่ชอบ เอาไปถวายเพลก็ได้ ถวายภัตตาหารเจ๊าก็ได้ ตั้งก๋องทุนมูลนิธิของเฮาเนาะ ตอบบุญแตนคุณข้าวน้ำพ่อแม่ สิ่งของเงินทองตี้พ่อแม่เกยหื้อ มันบ่ใจ้นักหนาสาหัส นักหนาสากั๋น มูลนิธิพระคุณพ่อพระคุณแม่หยังก็แล้วแต่ บ่ใจ้ว่ามีตึงวันเนาะ แต่ถ้าทำทุกวันได้ก็ดี จะไปทำก๋านทำงาน มีพ่อมีแม่ไหว้สา ยกมือวันตา บางคนเถิงกับว่าเอารูปพ่อรูปแม่ไปเป๋น ทำเป๋นล็อกเก็ตเนาะ ทำเป๋นล็อกเก็ต รูปพ่อรูปแม่อยู่ตวยกั๋น พระคุณ คุณพ่อคุณแม่ อันนั้นอันนี้ มียันต์พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังขยา ไว้ตังหลังก็ฮู้สึกว่าเป๋นตี้น่าปลาบปลื้มอนุโมทนายินดีเนาะ เทศกาลงานทำบุญสำคัญสำคัญตี้จะเถิงคือวันตี้ 12 อาตมาภาพก็ขอเจริญปอนแจ้งข่าวสารงานบุญของวัดจ๊างก๊ำ ว่าวัดจ๊างก๊ำต้องก๋านเจ้าภาพแผงไฟโซลาร์เซลล์เนาะ โซลาร์เซลล์จ๋ำนวนเจ็ดชุด ก็บ่าเดี่ยวนี้มีเจ้าภาพแล้วสี่ชุด ยังแถมสามชุดเนาะ เจ้าภาพชุดแรกก็มามีคุณโยมกรรณิกา สาลิกา โยมโอภาส พิญโญ เจียงใหม่ นึ่งชุด 1,350 บาท โยมแม่เกียงคำ สุภามูล อำเภอเวียงป่าเป้า พร้อมด้วยลูกหลาน นึ่งชุด โยมแม่สังวาลย์ ขัดชุมภู และคณะ เจียงใหม่นี่ก็นึ่งชุด ชุดตี้สี่ก็พ่อครูสุเทียนนะ พ่อครูสุเทียน แม่สายสิญจน์ เหล็กยอง ดงหลวง เวียงหนองล่อง นึ่งชุด ฮับสายก่อนเนาะ เจริญปอน เจ้า อาจ๋ารย์ว่าจะมาทางแม่ใดก็ ตี้มาเตศน์ เอามาไหน ตี้ไหน ตี้เจียงใหม่ อ๋อ วันตี้ 20 แม่ อ๋อ เจ้า วันตี้ 20 วันพูกวันฮือนะครับ มา บ่ใจ้มาเตศน์ ไปร่วมกิจกรรมเปิ้น อ๋อ ตี้ข่วงพญามังราย เจ้า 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 โยมแม่อำพร บุญหมื่นนี่ หัวฝาย เมืองเลนนะ ร่วมทำบุญ 300 บาทเนาะ บุญหมื่น อันนี้ได้ฮับไว้แล้วเนาะ อนุโมทนาเน่อ ตี้เปิ้นฮอมกิ๋นฮอมตานยังแถมสามชุด ชุดละ 1,350 บาท มีท่านพระมหารัศมี อาภากโร เจ็ดชุดเนาะ เจ็ดชุด แปด แม่สังวาลย์ เก้า แม่เกียงคำ เจ็ด แปด เก้า แม่เกียงคำ 10 โยมกรรณิกาและคณะ 11 ป้อครูสุเทียน แม่สายสิญจน์ เหล็กยอง ดงหลวง อันนี้ก็นึ่งชุด นี่ก็อนุโมทนาเน่อ อันนี้แต่หลายคนเปิ้นก็แจ้งความประสงค์ไว้ โยม อันนี้แหมชุดตี้สี่ละ ลูกเต้าเหล่าหลาน โยมแม่จันสมเนาะ สุมาเต๊อะ เอาจื้อเปิ้นตก ลูกหลานแม่จันสมนี่ก็ชุดนึ่ง อนุโมทนาในก๋องบุญก๋องกาลกุศล ตี้เป๋นร่วมบุญร่วมกุศลมา สุมาเต๊อะเน่อ เดี๋ยวเซาะไล่ผ่อจื้อมาก่อน ลูกสาว แม่จันสม จันทายา พร้อมลูกหลาน อันนี้แหมชุดนึ่งเนาะ เดี๋ยวนี้ นึ่ง สอง สาม สี่ ห้า ยังแหมสองชุดเนาะ ยังเหลือแหมสองชุด ชุดละ 1,350 บาท อันนี้เป๋นชุด บ่ใจ้ว่าหลอดเดียวนะญาติโยม บ่ใจ้ว่าหลอดเดียวนะ สองชุด เป๋นชุดเนาะ พร้อมอุปกรณ์ติดตั้งนะ หลังวันแม่ซะก็จะติดเลยเนาะ หลังวันแม่ก็จะติดตั้งเลย เพราะฉะนั้นพี่น้องตังหลายตี้มีโอกาสมีศรัทธาพร้อมมีกัลยาณมิตร บ้านเหนือบ้านใต้ ใค่กิ๋นใค่ตาน เตาะน้อมเอิ้นเจริญปอนเน่อ บุญกิ๋นบุญตานบ่ได้มีบ่อยๆ พื่อจะเป๋นก๋านจ้วยกั๋นลดก้าไฟฟ้า แล้วก็ช่วงวันตี้ 10 11 นี่ก็ตี้วัดจ๊างก๊ำนี่ก็จะมีกิจกรรมถวายเฉลิมพระชนมพรรษาสมเด็จพระพันปีหลวงเนาะ วันตี้ 10 นี่คณะเทศบาล โครงก๋านวัดประชารัฐ แล้วก็วันตี้ โดยเทศบาลและประชาชนบ้านในต๋ำบล ในอันบ้านป่ามูล บ่อหิน พระบาท แล้วก็วันตี้ 11 ก็อบรมเยาวชนค่ายคุณธรรม 2 วันนี้จะเลี้ยงอาหาร วันตี้ 10 นี่ก็เลี้ยงอาหาร เปิ้นฮ้องว่าข้าวราดแก๋งเนาะ นึ่งอย่าง ของหวานนึ่งอย่าง แล้วก็วันตี้ 11 นี่ก็เลี้ยงอาหารละอ่อน ก็ประมาณตึงครูบาอาจ๋ารย์ ตึงพระวิทยากรก็ร่วมร้อยนะ 100 คน วันตี้ 10 นี่ก็ประมาณ 60 คน 2 วันนี้ก็จะตั้งเป๋นก๋องบุญเนาะ ก๋องบุญข้าวป๋าอาหารขนมนมเนยเนี่ย ก๋องบุญละ 99 บาท 2 วันนี้ 99 ก๋องบุญเนาะ ก๋องบุญละ 99 บาท ก็แล้วแต่เนาะ ญาติโยมจ้วยกั๋นเต้าใดได้ก็จ้วยกั๋นไปเนาะ โอนกั๋นเข้ามาสองสามคน คนละก๋องบุญก็ได้ เพราะว่าเลี้ยงอาหารก็หื้อก๋ำลังก๋ายเนาะ หื้อก๋ำลังก๋าย น้ำเนาะ น้ำนี่วันตี้ 20 นี่ก็ต้องก๋าน 1,000 ขวด จะเอาไปตี้ข่วงพญามังรายเน่อ ญาติโยมตี้ฟัง 104 อยู่เนาะ มีโอกาสก็บอกเอิ้นเจริญปอน โยมแม่จันทร์จอมใจ ก็เปิ้นเป๋นเจ้าภาพพระธรรมเตสนา วันพระตี้ 12 เนี่ยเนาะ นึ่งผูกเนาะ เปิ้นมีวันพระละสองผูกเนาะ วันพระละสองผูก ผูกละ 200 เน่อ ใผจะเป๋นเจ้าภาพก็ วันตี้ 5 ก็มีเจ้าภาพผ่านไปแล้ว วันตี้ 12 ก่ำลังแม่จันทร์เป๋นเจ้าภาพผูกนึ่ง ก็ยังแหมผูกนึ่งเนาะ แล้วก็วันตี้ 20 นี่ก็สองผูก 400 วันตี้ 26 ก็สองผูก 400 เน่อ อันนี้ก็มีโอกาสก็กิ๋นตานร่วมตวยกั๋นได้ แล้วก็กฐินวัดจ๊างก๊ำนี่ก็วันตี้ 13 ตุลา ก๋องเพชรก๋องละ 500 ก๋องทองก๋องละ 300 ก๋องเงินก๋องละ 200 คุณโยมนากาแฟ อันนี้เปิ้นเป๋นปฐมฤกษ์หื้อเนาะ อันนี้อนุโมทนาตวยเน่อ ตี้เปิ้นฮับเป๋นเจ้าภาพ คนละเล็กคนละน้อย คนละนิดคนละหน่อยก็ว่ากั๋นไป เต้าตี้เฮามีความสามารถตี้จะทำได้นะญาติโยม ถ้ามันเดือดมันลำบากก็บ่เป๋นหยัง ก็ผ่านไปก่อน เฮาต้อง เปิ้นฮ้องว่าจะปลูกพืชก็ต้องเตรียมดิน จะกินก็ต้องเตรียมอาหารเนาะ จะเดินทางก็ต้องเตรียมแบงก์ หน้าแล้งก็ต้องเตรียมน้ำเตรียมท่าเอาไว้เนาะ เพราะฉะนั้นค่ำคืนนี้รายก๋านเสียงธรรมก่อนหลับต๋า คลื่น 104 มีโอกาสก็โทรศัพท์ทักทายกั๋นเข้ามาเน่อ 0615476539 0615476539 อยู่จุดไหนโมงใด ถ้าว่างเว้นจากภาระธุระ ฟังตวยใค่อู้ใค่จ๋า ใค่อันนั้นอันนี้ก็โทรกั๋นเข้ามา 0615476539 ตังละปูนฝนตก 5 โมงเถิง 6 โมงเน่อ ตี้วัดจ๊างก๊ำนี่โดนสองห่า หลังจากไปเผาศพตุ๊เจ้ามาเรียบร้อยแล้วก็สลาปิ๊กบ้านคำตัน ฝนตกเนาะ โทรเข้ามาเน่อ ถ้าว่าว่างเว้นจากภาระธุระ อยู่จุดไหนโมงใด ถ้าบ่โทรมาก็บ่เป๋นหยังเนาะ อาตมาภาพก็จะว่าค่าววันแม่เน่อ ปะทุมังบุปผังกาบย้อย จักไขกล่าวถ้อย ร่ำไร ร่ำไรไขจ๋า แตนดอกมะลิกราบแม่วันต๋า ในวันมารดาพระแม่เจ้า ได้เวียนมาเถิงครบปี๋ขวบเข้า 12 สิงหาจวบปบ 2565 ท่านตี้เคารพ วันเกิดแม่เจ้าเมืองไทย เจริญปอน เจ้า นมัสการเจ้า โยมพิสมัยก้า เจ้า แม่เจ้า ฟังท่านตั้งแต่สวดมนต์ละ ตันได้สวดมนต์อยู่เนาะ เจ้า ฝนบ่ตกก้าเจ้า ตังละปูน ตกเมื่อ 5 โมงเนี่ย ห่าใหญ่กั๋นแล้ว น้ำปอเลอเลิ่นเนาะ ประเดี๋ยวนี้เจียงใหม่นี่ขนาดหนักเน่อ เดี๋ยวเนี่ย เจ้า ก็น่าฟังดักแซบเนี่ย ถ้าอยากแก้น้ำฝนกั๋นน่ะ เจ้า อ๋อ เจ้า ผมก็จะได้ฟังรายการ ได้ฟังรายการเมื่อคืน เจ้า โมทนาเน่อเจ้า ฟังไปเรื่อยๆ เนาะ เจ้า เจริญพร อ้าว ครบขวบเข้า 12 สิงหามาปบ 2565 ต้านตี้เคารพ วันเกิดแม่เจ้าเมืองไทย หก ทุกถิ่นท้องที่ แคว้นแดนใก้และไก๋ เปิดฟ้าเมืองไทย จัดกั๋นทั่วหน้า 90 ปี๋ ปี้น้องเจ้าข้า องค์ราชินีแม่ไท้ บัดเดียวเดี๋ยวนี้หน่อแม่ขอก๊อนไก๊ พระคุณแม่เจ้ามารดา คนเฮามนุษย์ ตี้เป๋นปุตตาบุตรี พระแม่มารดาเลี้ยงมาแต่น้อย จะขอแม่บ่ห่างไก๋ จิตใจ๋ใฝ่ห้อย ไล่มดยุงไฮเหือดหิ้น หมากไม้มังสา ผักป๋าและจิ๊น หาเลี้ยงลูกน้อยจีวัง เมื่ออยู่ในต๊องแม่ทรงตุ๊กขัง น้ำต๋ายั่วปัง อดหวานกิ๋นส้ม จักกิ๋นอะหยังของลวกของต้ม ก็รอหื้อเย็นหมดปิ๊ด อาหารแสลงสำแดงออกฤทธิ์ ก็จ๋ำใจ๋กั้นไกลกรา จักกิ๋นลาบจิ๊น จักกิ๋นลาบป๋า จักสูบเหล้ายา ตองกล้วยติ๊บแห้ง ก็กั๋วลูกต๋น เป๋นต๊องเป๋นแดง องค์กะเกิดมาบ่ครบ กึ๊ดหน้ากึ๊ดหลัง ต้านตี้เคารพ จิตใจ๋แม่เจ้ามารดา จักกิ๋นข้าวนักหื้อเต๋มอัตตา ก็กั๋วลูกยาเกิดมายากใบ้ เมื่อยามเจ็บเป๋นหนาวเย็นเมื่อยไข้ กิ๋นยาอันใดก็กึ๊ด เป๋นไข้ขึ้นสูงตั๋วฮ้อนวึดวึด ก็ย่อมอดกั้นทนเอา จักกิ๋นยานักก็กั๋วลูกเหงา กั๋วบ่งามเลา เมื่อสู่โลกกว้าง จักหกจักเหินเดินไปฮับจ้าง ก็ต้องเตียวตางเลื่อนลิด ก้อยยกย้างย้าย ตี๋นบ่ได้วิ่งวิดสลิดออดอ้อนแอวอง จักนั่งจักนอนก็ผ่อตัดต๋ง กั๋วปะเลิดลง สะนางต้องไส้ อุ้มต๊องประมาณครบ 9 เดือนได้ ลูกน้อยไก๋กาจากต๊อง ลูกหมู่ญาติกาอาวอาปี้น้อง ต่างสุขจื้นสู้ยินดี จักญิง